এরলাগি লজ্জাস্থান যেন মনো কয় অনো ব্যবহার করতে পারতায় নায়, মোবাইলো ভিডিও দেখিয়া আপনার মাস্টারবেশন করতে পারতায় নায়, হস্তমৈথুন করতে পারতায় নায়। যদি কুনু যুবকে মোবাইলো ভিডিও দেখিয়া, মোবাইলর মধ্যে পর্নোগ্রাফি দেখিয়া কুনু যুবকে যদি হস্তমৈথুন করে, মাস্টারবেশন করে, নবীজিয়ে ফরমাইন, কিয়ামতর ময়দানো এই প্রতিটা যুবকর হাতগুলাত থাকিয়া, হাতগুলারে আল্লায় গর্ভবতী করিয়া লক্ষ লক্ষ সন্তান অখন জন্ম দেওয়াইবা। কউক্কা নাউযুবিল্লাহ। সাহাবায়ে কেরাম অকলে আরজ করইন, "ইয়া রাসূলুল্লাহ, কিয়ামতর দিন কুন কারণে যুব সমাজর হাতগুলারে আল্লায় গর্ভবতী করবা?" নবী বলেন, পুরুষ জাতি কুনু মুসলমানে যদি হস্তমৈথুন করে, জমিনর মধ্যে মাস্টারবেশন করিলায়, আল্লায় তার হাতগুলারে কিয়ামতর দিন গর্ভবতী করবা। কও নাউযুবিল্লাহ। এরলাগি বিয়ার সময় আয়, বিয়া করো। ওরে হুজুর, ওসিয়ত নাই রে বা, পয়সা নাই রে বা, পারিয়ার না। অউ শরীয়তে কর ওয়াদা, সিয়াম, রোজা রাখো। কিতা রাখতায়? আর মাতিতা নায়। রোজা রাখতায়, এনার্জি কমবো, টেম্পার কমবো, চউখ নিম্নগামী অইবো। শরীয়ত সম্মত রোজায় তুমারে হেফাজত করতে পারবো। কও সুবহানাল্লাহ। এরলাগি আমরা চউখ নিম্নগামী রাখতাম না উপরেদি রাখতাম? হ্যাঁ, নারী জাতি যুদি থাকে না, বেগানা নারী যুদি পুরুষর সামনে থাকে না, তে চউখ উপরেদি রাখতে পারবা। তবে শরীয়তর আরেক সুন্নত অইলো চউখ নিচেদি দিয়া আটিতা, 2.5 আতর ভিতরে আপনে রাস্তা চলার আদবও আছে, আপনে রাস্তায় আটিতে চউখকু নিম্নগামী রাখতা। মাত বুঝছইন নি ভাই? মাত খিয়াল অইছে? ও আল্লায় আবার ফরমাইন, "وقل للمؤمنات يغضضن من أبصارهن ويحفظن فروجهن।" ও মুমিনাত মহিলা অকল, আমি আল্লায় তুমাদেরকে জানাইয়া দিয়ার, তুমরাও তুমাদের চউখরে জমিনর মধ্যে নিম্নগামী রাখো, আর তুমাদের লজ্জাস্থানর হেফাজত করো। কও সুবহানাল্লাহ। এরলাগি প্রতিজন নারী অকলেও, আমার বইন, মা বইন অকল, কলেজো পড়ো, ইউনিভার্সিটির মধ্যে পড়ো, যে কুনু জাগাত পড়ো, রাস্তা বায় যাইতে সময় চউখরে হেফাজত করিও, ভাইয়াইন্তেও চউখরে হেফাজত করিও। চউখ অইলো সর্বগুনার মূল। আপনারে গুনাহগার বানাইতে সময় লাগতো নায়, মাত বুঝা যার? এরলাগি আমরা চউখর হেফাজত করতে পারবো ইনশাআল্লাহ। 3 নম্বর, রব্বুল আলামিন বলেন, "ولهم آذان لا يسمعون بها।" আমি আল্লায় তুমাদেরকে কইয়া দিয়ার, তুমরা তুমার কাইল কিয়ামতর ময়দানো কানর গুনার কারণে জিন্নাত আর ইনসান জাতিরে আমি আল্লায় জাহান্নামো দিমু। কও নাউযুবিল্লাহ। যত মানষে কান দিয়া গান শুনবায়, অবৈধ কথাবার্তাগুলা কান দিয়া যত মানষে জমিনো শ্রবণ করবায়, শরীয়ত বিরোধী কথাবার্তাগুলা যখন কান দিয়া শুনিয়া দিলর মধ্যে মজা পয়দা করবায়, ওই তিনটা গুনার কারণে হিন্দু হও, খ্রিস্টান হও, বৌদ্ধ হও, আর মুসলমান হও না কেন, আমি আল্লায় তুমাদেরকে জাহান্নামো দিমু। কও নাউযুবিল্লাহ। এরলাগি হেডফোন লাগাইয়া তিলাওয়াত হুনিও, হেডফোন লাগাইবার প্রয়োজন যুদি পড়ি যায়, তিলাওয়াত হুনিও, জিকির আজকার হুনিও, উলামাগণের নসিহত হুনিও, নবীর জীবনী হুনিও, আল্লাহ তাআলায় ফায়দা দিবা, দুনিয়াতো ফায়দা দিবা। কে জানে, তিলাওয়াত হুনা অবস্থায় যুদি বাইক অ্যাক্সিডেন্টে, গাড়ি অ্যাক্সিডেন্টে, চলা অবস্থায় ইন্তেকাল অই যাও, আল্লাহ কি কসম, ওটাও আপনার জন্য নাজাতর জরিয়া অই দিবো। কও সুবহানাল্লাহ। জোরে করি কও সুবহানাল্লাহ। এরলাগি গান না, বাজনা না, বিয়া বাড়িত বাজনা, গান বাজনা বাজানি হালাল না হারাম? হারাম। বিয়া বাড়িত গান বাজনা না। যে বাড়িত মসজিদর সেক্রেটারি প্রেসিডেন্ট ইনো আছো নি, হাত তুলো চাইন, কে কে আছো? মসজিদর সেক্রেটারি প্রেসিডেন্ট কেউ নাই নি ইনো? যারা আছো, এরারে কইয়া দিয়ার, আপনার হামসায়াত যে বাড়িত বিয়াত গান বাজনা অইবো, ই বাড়িত বিয়াত যাওয়া বয়কট করিও। পারবায় নি? ই বুকুত সাহস আছে নি? হউ নু কইছি, "ولم يخش إلا الله।" এইন অইবা অউ সেক্রেটারি প্রেসিডেন্ট তানে বানাও যে আমার মহল্লাত যেইন অপকর্ম করবা, এন বিরুদ্ধে অ্যাকশন লওয়া। পারমু নি ইনশাআল্লাহ? আরো জোরে করি কও ইনশাআল্লাহ। বিয়া বাড়িত গান বাজনা চলতো না বন্ধ অইতো? বন্ধ অইতো। বিয়ার বাদর দিনকুর যে মিঠাইর মশা, ফিটার মশা, বিয়ার বাদর দিন যে লঙ্গির মশা, ইটা বন্ধ অইতো না চলতো? বন্ধ অইতো। কুনু মানষরে জুলুম করি, হ্যাঁ, এক বাবায় যুদি তার মেয়েরে সারাতা দিলায় ইচ্ছাকৃতভাবে, ইটা গ্রহণ করিও। এতে যুদি তুমারে চাইর চাকার যুদি বেলেনোও দিলায়, এর বাদে আলহামদুলিল্লাহ না। ইস, খুব খুশ অইছে বুঝি। বেলিনো না, খুব খুশ। এর বাদেও ইচ্ছাকৃতভাবে যে বাপে যুদি যেতা দিবো, ইটা গ্রহণ করবা, ইটা হাদিয়াতান। মগর ডিমান্ড করি কিচ্ছু খাওয়া জাইজ নায়, নেবাও জাইজ নায়। কুকুরর মাংস খাওয়া, শুকুরর মাংস খাওয়া মুসলমানর জন্য হালাল না হারাম? মাতো না কেনে? হারাম। অউলা জামাইর বাড়িত, বাপর বাড়িত থাকিয়া, হউর বাড়িত থাকিয়া ডিমান্ড করিয়া, শ্বশুর বাড়িত থাকি ডিমান্ড করিয়া এক লুকমা লবণ খাওয়াও সেইম হারাম। মাত বুঝছইন নি? অউ সামনে চুঙ্গার সিজন, আর কুনু বেটিন্তর উপরে অত্যাচার করিও না, কুটা দিও না। আমরার একটা মা বইন অকল আছইন, গুয়া খাইলা দাঁত কিলাই করি করি খাইবো। গেছলাম হগরো, দেখছি হগরর বেটির ফুয়ার বউর দে মুটা মুটা চুঙ্গা অকল আইছে। মতলব ইখান বুঝছইন না নি? তান বউরে কুটা দিলা আরে, অউ যেন ফিং দি কুচা মারলা, এ তুমার আয় না। না বইন, আমার মা বইন অকল, তুমিও মা, যারে আনছো তাইও এক মা, তাইও একদিন মা বনবো। তুমিও শাশুড়ি, তাইও একদিন শাশুড়ি বনবো। তুমার আখলাকে তুমার বউরে পাইবো, তুমার আখলাকে তুমার ফুড়িরে পাইবো। এরলাগি ই ধরনর আখলাক, ই ধরনর আদর্শ যেন তুমি কুনু নারীর কাছে প্রচলন করিও না। নবীজিয়ে ফরমাইন, যে যে গুনার প্রচলন জমিনো করিয়া যাইবো, আর ইটা যখন আম অইযিবো গিয়া, এরা করিয়া যতখান গুনার মালিক অইবা, এর থাকি তুমি শুরু করার কারণে এর থাকি ডবল গুনার মালিক অইবায়। কও নাউযুবিল্লাহ। এরলাগি আপনারে আমারে আল্লাহ তাআলায় প্রতিটা গুনাত থাকিয়া, প্রতিটা শরীয়ত বিরোধী কর্মকাণ্ড থাকিয়া, বিশেষ করিয়া বিবাহ বন্ধনো, বিবাহর মাহফিলো আল্লায় আমরারে শরীয়ত বিরোধী অপকর্ম থাকি হেফাজত করতা। জোরে করি কই আমিন, আরো জোরে করি কও আমিন। অতা যুবক অকল কিছু লাঠি লইয়া গরম অইও রে ভাই, বিয়াত ঢুল ডফা বাজানি ইটা সওয়াব নায়। এও না মেসাব অকল নি কোরআন খতম করাইলিও, হাদিয়া দিও না, ইগু তুমার ব্যাপার। মগর তবে মেসাব অকল দি দোয়া করাইও। মাত বুঝছইন নি ভাই? মুরব্বি অকলও কিছু গরম অইও রে বা, বেজার অইও না। ইয়ং সমাজ ইগুন আইজ এখানে বেকার অইযিতরা। আমার হুজুরে কইতে পারবা, আইজকাইল যুব সমাজে যে পর্যন্ত social media use করে, আইজ থাকি 2 বছর, 3 বছর আগে ইলা ইউজ করছে না। মাত আছে না নি? অউ 3 দিনকু নাকে দিয়া বা ফেনেসর খরা পড়ের, হেও লাইভ ভিডিও বানায়। ঠিক আছে নি? ইগুর মা কানো, এর বাবা কানো, ইটার থাকি সমাজে ফায়দা কিতা পার? আজকে মুসলমান মিটাইবার লাগি পৃথিবীর বেইমান একত্রিত। মুসলমানরে ডক্টর অইতে দের না, মুসলমানরে ইঞ্জিনিয়ার অইতে দের না, মুসলমানরে বৈজ্ঞানিক অইতে দের না, মুসলমানরে ম্যাজিস্ট্রেট অইতে দের না, মুসলমানরে পুলিশ অফিসার অইতে দের না, মুসলমানরে আর্মি অইতে দের না। আমি মুসলমান অইলাম করি আমার ইতা অওয়ার যোগ্যতা নাই নি? আমার ইতা অওয়ার ইচ্ছা নাই নি? আছে। আপনে মোবাইল অগু চালানি বন্ধ করইন না, আপনে স্টাডি শুরু করইন, আপনে পয়লা মুসলমান বনইন, ইসলামিক লাইনে স্টাডি শেষ করিয়া আপনে জেনারেল লাইনে স্টাডি করইন না। এক মেসাব অইলা করি কিতা আপনে ইঞ্জিনিয়ার অইতে পারতা না নি? আমি বাংলাদেশ গেলাম, আমার লগে উপজেলা ভাইস চেয়ারম্যান একজন পাইলাম, আমরা যেলা এমএলএ কই, এমএলএর নিচে যেইন জেলা পরিষদ, সব সময় থাকতা আমার লগে আল্লার বন্দা। অউ একজন আলিম মানুষ, উনি একজন আলিম মানুষ, যোগ্যতা সম্পন্ন একজন আলিম। কিন্তু উনিও তো রাজনীতি করতরা। বালা বালা মানুষ অকল পাইলাম পুলিশ অফিসার, বালা বালা মানুষ অকল পাইলাম ইঞ্জিনিয়ার, বালা বালা মানুষ অকল পাইলাম ডক্টর অকল, যারার মুখো দাড়ি আছে, যারার মাথার টুপি আছে। হুজুর, আমি গোটা সিলেট ঘুরিছি, সিলেট জমিন অইলা কুনু জাগা নাই আমি গেছি না। আপনারার দোয়ায় আমি গেছি, বালা বালা জাগাত গেছি, চতুর্দিকে ভারতর বর্ডার। কিন্তু আমি দেখলাম মুসলমানর ফুয়াইন বাংলাদেশর জমিনো আমরা বদনাম করি। আজান অওয়ার লগে লগে আমি দেখছি হুজুর, 90% যুব সমাজ মসজিদো পাওয়া যায়। আর আমার যুব সমাজ আজান অইলে বাজারো দেখা যায়, আমার যুব সমাজ আজান অইলে রাস্তাত পাওয়া যায়, আমার যুব সমাজ, সোনার যুব সমাজ, মুখেদি চাইতে কত মায়া লাগে, জন্নতি লাগে, অতা আজান অইলে মসজিদো পাওয়া যায়। এরলাগি যুবক ভাই অকল নমাজ পড়বায় তো ইনশাআল্লাহ? হারাম কর্ম থাকি নিজরে বাঁচাইতাম পারমু তো ইনশাআল্লাহ? হারাম রিলেশনশিপ থাকি নিজরে বাঁচাইতাম পারমু ইনশাআল্লাহ? তুমার লগর কুনু যুবকে রিলেশনশিপো জড়িয়ে পড়ি যায়, তারে কোরআন দিয়া বুঝাইও, হদিস দি বুঝাইও, তৌবা করাইয়া রিলেশনশিপ থাকি তারে হেফাজত করিও। আর ইয়াদ রাখিও, কুনু যুবকে যুদি কুনু নারী জাতির লগে রিলেশনশিপ করিয়া তাইর সতীত্ব, তাইর ইজ্জত নষ্ট করিলাও, কিয়ামতর দিন পরবর্তীতে যুদি তাইরে বিবাহ না করো, বিবাহ বন্ধনে আবদ্ধ না করো, তাইরে ধুকা দেও, এর জন্য কিয়ামতর দিন আল্লায় তুমারে অত সময় জাহান্নামো দিতা নায়, যত সময় তাই তাইর দাবি ছাড়তো নায়। কও নাউজুবিল্লাহ। মাত বুঝছইন নি? এক কথায় নাজায়েজ হারাম রিলেশনশিপ আমরা করতাম না, রাজি আছি ইনশাআল্লাহ? ও রব্বুল আলামিন এই তিন গুনা কইয়া ফরমাইন, "উলাইকা কাল আনআম বাল হুম আদাল।" এই তিন গুনাওয়ালা মুসলমান পুরুষ অউক্কা নারী অউক্কা, এরা চাইর পাওয়ালা জানোয়ারর মতো। চাইর পাওয়ালা জানোয়ার থাকি আরো নিকৃষ্ট। উলাইকা হুমুল গাফিলুন, এরা দুনিয়াও ধ্বংস, আখিরাতও ধ্বংস। তাই আল্লাহ তাআলায় আপনার আমারে প্রতিটা গুনাত থাকিয়া চউখ, কান, নাকরে হেফাজত করার তৌফিক দান করুক্কা। জোরে করি কই আমিন, আরো জোরে করি কই আমিন। ওয়া আখির দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলি ওয়া আলা আলি সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। দোস্ত অকল, বুজুর্গ অকল, একজন উঠিবা না, জাগাত বওয়াত আছইন, অনো আমার দোয়া বাদে নমাজ অইবো, এর পরবর্তীতে আলোচনা চলিয়া যাইবো। এক। 2 নম্বর, আমি আলোচনা করছি প্রায় 2 ঘন্টা। এর ভিতরে যুদি আমার কুনু মাত উল্টা-পাল্টা অইয়া থাকে, ভুল অইয়া থাকে, সোশ্যাল মিডিয়াত কেউ ছাড়িও না, আগে ফোন করিও আমারে। বরাক ভ্যালিত কিছু চক্র আমার বিরুদ্ধে লাগছে, যারা চার আমারে মিটাইতো। কিন্তু এখন আপনারা সোশ্যাল মিডিয়াত দেখরা, কে শিরকর পক্ষে ওয়াজ করে আর কে শিরকর বিরুদ্ধে ওয়াজ করে, ইটা এখন মানষে দেখের। কিন্তু এর বাদেও এক গুরু চক্র এর বিরুদ্ধে লাগের না, লাগের আমার বিরুদ্ধে। এক মতলব উদ্দেশ্য অলা, জাবির হুসাইন তুমারে ফিসিয়া হুতাইলিতাম। তবে আমার মা বাপর দোয়া যতদিন আছে, আপনার ভালোবাসা যতদিন আছে, উস্তাদ অকলর দোয়া ততদিন থাকবো, অতদিন কেউ কিচ্ছু করতে পারতো না ইনশাআল্লাহ। এরলাগি সোশ্যাল মিডিয়া যতজনে ইনো লইয়া আইছো, অনুরোধ, কুনু ভুল পাইন আমারে ফোন করবা, ভিডিও ক্লিপস একটা আমার হোয়াটসঅ্যাপো দিবা, আমি সংশোধন পরবর্তী বয়ানো করমু ইনশাআল্লাহ। মাত বুঝছইন নি ইখান? মাত বুঝা গেছে নি ইনশাআল্লাহ? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। اللهم آمين. الحمد لله، الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا عزيز يا غفار يا رب العالمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. আল্লাহ, আমরার পক্ষ থাকি অগণিত দুরুদ আর সালাম, আর আমরার জমাতর খবর জিন্দা নবীজির খেদমতো আপনে পৌঁছাইয়া দেও আল্লাহ। আয় মৌলায়ে করিম, ইয়া আল্লাহ, আপনে আমরারে মাফ ফরমাও। আল্লাহ, বালিগ অওয়া থাকি লইয়া এখন পর্যন্ত যত গুনা জানিয়া না জানিয়া, দেখাইয়া লুকাইয়া ছাপাইয়া যত নমুনার গুনা করলাম রে দয়াল, সমস্ত গুনার উপরে শর্মিন্দা অইয়া তুমার কাছে খুজিয়ার, আপনে আল্লায় আমরার জীবনর তামাম গুনারে আপনে মাফ করিয়া দেও আল্লাহ। আল্লাহ, আমরার গুনার কারণে গাড়ি ঘোড়া অ্যাক্সিডেন্ট দিয়া আপনে আমরার মউত খান করিও না আল্লাহ। আল্লাহ, আমরার গুনার কারণে অভাব অনটনো ফালাইয়া মানুষর দরওয়াজার ছাইল আপনে বানাইও না আল্লাহ। আয় মৌলায়ে করিম, আপনে আমরারে মাফ ফরমাও। আল্লাহ, আপনে আমরার জিন্দা মুর্দা মাই আর বাবারে আপনে মাফ করিয়া দেও আল্লাহ। ই জমাতো অনেক আছি, কারোর মা নাই, বাবা নাই, নিজ হাতে কবর খানো থইয়া আত খান পাতিলাম আল্লাহ। আল্লাহ, আমরার কবরবাসী মাই আর বাবার কবররে জন্নতর বাগান বানাইয়া দেও আল্লাহ। এ মৌলায়ে করিম, আমরার মাই আর বাবা ইলা মাঘ মাইয়া শীত আওয়ার পরে অত সময় পর্যন্ত ঘুমাইছইন না, যত সময় আওলাদ অকলরে বেলেঙ্কাট দি বেষ্টন করিয়া নিজর বুকুর মধ্যে ঘুম খান্তা লাগাইছইন না আল্লাহ। অউ মাই আর বাবারে কবরর গাড়াত থইয়া আইলাম, কুনু লাইট নাই, কুনু বেলেঙ্কাট নাই, কুনু কিচ্ছুর ব্যবস্থা নাই। আল্লাহ, আমরার কবরবাসী মাই আর বাবা কবরো কুন হালতো আছইন, একমাত্র আপনে ভালা জানরা আল্লাহ। আমরার কবরবাসী মাই আর বাবার কবররে আপনে জন্নতর বালাখানা বানাইয়া দেও আল্লাহ। আমরার মাই আর বাবা যারা জীবিত আছইন, হায়াতে তৈয়্যিবা, সিহতে কুল্লিহা দান ফরমাও। আয় মৌলায়ে করিম, আমরার মাই আর বাবার খেদমত করি করি আপনে আমরারে জন্নতি বনার তৌফিক দেও আল্লাহ। আমরার মাই আর বাবায় কত মেহনত, কত মুজাহেদা করইন। আমরার মাই আর বাবার খেদমত আমরার লাগি কবুল ফরমাও। আর আমরারেও আমরার মাই আর বাবার বেশি বেশি করি খেদমত করার তৌফিক দেও আল্লাহ। আল্লাহ, আমরার মাই আর বাবা যারার বেমার, তাহাদের বেমার আজাররে শিফায়ে কুল্লি দাইমা নসিব ফরমাও। আমরার মার খানদানর, বাবার খানদানর তামাম জিন্দা মুর্দারে মাফ ফরমাও। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, আমরার মধ্যে যত মানুষ জিসমানি, রুহানি, কলবি, বদনি বেমার আছে, আল্লাহ, আপনে আমরার প্রত্যেকর বেমার আজাররে শিফা করিয়া দেও। বাড়িয়ে ঘরে, হসপিটালে, মেডিকেলে যত বেমারি অকল আছইন, তামাম বেমারি অকলর বেমাররে আপনে শিফা করিয়া দেও। আয় মৌলায়ে করিম, দেশে বিদেশে, পাহাড়ে জঙ্গলে যত মুমিন মুসলমান অকল বিদেশর জমিনো আছইন আল্লাহ, মেঘালয়, মিজোরাম, অরুণাচল, নাগাল্যান্ড, সৌদি আরব, চেন্নাই, মুম্বাই, বেঙ্গালুরু থাকি লইয়া কুয়েত, কাতার, দুবাই থাকি লইয়া পৃথিবীর কোনায় কোনায় যত মুসলমান অকল আছইন রে দয়াল আল্লাহ, ইতার জান মাল ইমান ইসলামর হেফাজত ফরমাও। আল্লাহ, অনেক সময় দেখা যায় অনেক যুবকর লাশ বাক্সবন্দি করিয়া কালা ফ্লেগ লাগাইয়া রে দয়াল বাড়ির মধ্যে ঘুরাইয়া দেওয়া অয়। আল্লাহ, ইতায় মা ছাড়িয়া, বাবা ছাড়িয়া বিদেশর জমিনো যায়। আইতে সময় ইতারে বাক্সবন্দি করি বাড়িখানো ঘুরাইয়া দিয়া। আয় মৌলায় করিম, ইতার জান মালর হেফাজত ফরমাও। আল্লাহ, ইতারে হালাল রুজি দ্বারা মালামাল ফরমাও, হারাম থাকি বাঁচিয়া রইবার তৌফিক দান করো। আল্লাহ, আপনার আতো ইতারে আমানত রাখলাম, আপনে আল্লাহ ইতারে খেয়ানত খান করিও না। আয় মৌলায় করিম, ফিলিস্তিনর মুসলমানর হেফাজত ফরমাও। আল্লাহ, ছোট ছোট বাচ্চারার দেহ, মা বইনাইন্তর দেহ, বাপ ভাইয়াইন্তর লাশ দেখিয়া সহ্য করা যায় না। কিয়ামতর ময়দানো যদি ইতায় আমরার বিরুদ্ধে সাক্ষী দেয়, আমরা তো জবাব দেওয়া সম্ভব অইতো নায়। আল্লাহ, আপনে ফিলিস্তিনর তামাম শাহাদত করনেওয়ালা মুসলমানর দরজাতরে বুলন্দ ফরমাও। যারা জমিনো আছইন, হায়াতে তৈয়বা, সিহতে কুল্লিহা দান ফরমাও। আল্লাহ, মসজিদে আকসারে হেফাজত ফরমাও। আল্লাহ, জালিম ইসরাইলর কপালো যদি হেদায়ত থাকে, ইগুরে আপনে হেদায়ত দান করো। আর যদি হেদায়ত থাকে না, ইগুরে আপনে ধ্বংস করিয়া দেও। আল্লাহ, আমাদের দেশ ও জাতির মধ্যে মহব্বত পয়দা করিয়া দেও। প্রতিটা জাতির মধ্যে একে অন্যের প্রতি ভালোবাসা পয়দা করিয়া দেও। রাষ্ট্রপ্রধান থাকি লইয়া নিচে মেম্বার পর্যন্ত প্রতিজন নেতা কর্মী অকলরে দয়াল সুন্দর সুষ্ঠুভাবে রাষ্ট্র পরিচালনা করার আপনে তৌফিক দেও। একে অন্যের প্রতি হিংসা বিদ্বেষরে আপনে দূর করিয়া প্রতিজনরে সুন্দর অইয়া জমিনো চলার আপনে তৌফিক দেও। আয় মৌলায় করিম, আয় আল্লাহ, ইয়া আরহামার রাহিমিন, এলাকার মধ্যে অনেক মানুষ বেমার আজার আছইন, তামাম বিমারি অকল বেমাররে আপনে শিফা করিয়া দেও। এই মহফিলরে তৈয়ার করতে যত ভাইয়াইন্তে টেকা পয়সা দিয়া, সময় দিয়া, যে যাইলে সাহায্য করছইন, তামামর সাহায্য সহযোগিতারে কবুল ফরমাও। খাস করিয়া আমার হাসান ভাইর আব্বাজানর বেমাররে আপনে শিফা করিয়া দেও আল্লাহ। ইয়া আরহামার রাহিমিন, আয় আল্লাহ, আখেরি গুজারিশ আপনার কাছে করিয়ার রে দয়াল, এই জমিন থাকি একদিন যাইমু গিয়া, কুনু শক নাই, সন্দেহ নাই। যেই দিন মালাকুল মউত আমরার সামনাখানো পৌঁছাইয়া দিবায়, সোনার নবীজিরে সামনে আনিয়া আখেরি কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াই পড়াই আপনে আমরার প্রত্যেকর খাতিমা বিল খৈর করিও। یا رب کرم تو اگر کرے، وہ بات زباں کو جو دل پر اثر کرے۔ ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. صلى الله تعالى على النبي الكريم وعلى آله وأصحابه أجمعين. آمين برحمتك يا أرحم الراحمين. السلام عليكم. আলহামদুলিল্লাহ।